खूब सू দেউতা মই লগৰ লগত ফুৰিব গৈছিলো মই আহিছো তই বোলে চিগাৰেট খাও দেউতা মইতো साले তুমি তো সঁচা কথা কয় ন চাও মানে মই আকৌ সত্য আমি গম পাইছো কিন্তু সত্য লগৰ চাও দি সত্য দিবেনটা হে তুমি না খাবলেছো এই কি হবি সত্য মিথ্যা अबे साले क्या हो ना মানে মই এতই ভাবছো মোৰ সত্য এত মন নহয় মোৰ লগছিল তো বসন্ত সত্য তো তত কি ওটা মানে আমি ডক্টর ইসলাম বলেছিল साले জানতে মোৰ সত্য হিতা দিছি হি সত্য মোটা আছে সুদে তো লোকটো ফরমাশন না এবার মই কি করব ইয়া মই একদম জতত ফাঁসি গেল র মই মিতুকে ফোন মারি দেও র जितू रुगिया फोन मारला मो रिसीव करू रखिया भाबन नस हेलो हेलो ओ भाई আমতা একবার আসুন ভাই মোক দেউতা তো পন্নে মাছি কম পয়সা না কিয়া এ না জানু তো দেউতা জানতে পন্নে ইত্যানে মাছি তোমা ও চাইছে দে মই এ ফটা ফটা निकाली मुन्ना पे डोला लगला बिलिल चिन्ना गिर निकाली मुन्ना ओ जितू ऐसे भाई ओ उठे मच्छी ओ कुरा की हो আমার পাপা সত্য বলে তো তোর সঙ্গ না মোটর रुको जरा सबर करो बोला धक्का बुक्की नहीं करने का आराम से लेने का हाँ खत्म दे दे पापा जी का देखा सुन महना जला खाए दे आपको ना दे और नहीं गिरे पे दे दे आपको बंद दे हो जाएगा ना भिड़ो बिलिल चिन रो रो मैं लूट दल ओ लो ना मालो बताल मागছি ও জানা দেউতারে লরু মানে দেউতারে খুব আমার লাগি আমার কথা এনে দাও তো করা বলছি পৌয়া তো ভাই লা রা রা